갈 준비 다 됐어? 그나저나 스메더스 씨는 또 어딜 가시나요? 파란 눈에 지게꾼, 사람들 시선 집중입니다. 할 일 없는 사람 같아. 옛날 생각나지. 지게 왜 지금? 옛날 할아버지 죽은 나무들 위주로 능숙하게 땔감을 구하는 스메더스 씨. 여기 있잖아. 근데 노아야, 너 뭐하니? 뭐 오늘 날씨 진짜 따뜻하다. 좋아 좋아. 우리 와이? 큰 키에 노란 머리 나무꾼, 그냥 지나칠 수 없는 비주얼이죠. 역시나 어머니 아니고 뭐 하실 겁니까? 보쌈 하려고. 아, 보삼. 네. 아, 예. 사람 엄청 많네. 뭐 물어봤어. 어느새 한 짐 가득 나무를 해서 집으로 돌아가는데요. 다른데 보나? 무거워 보이는데요. 자, 저녁 메뉴는 보쌈입니다. 하지만 불 피우고 가마솥 내걸고 시골에서 밥 한 끼 해먹으려면 참 일이 많습니다. 예. 아유, 못 살겠네. 무서워? 펄펄 끓는 물에 돼지고기 넣고 누린내 잡아주는 된장 넣고 양파, 대파 넣고 마지막에 향신료 넣어주면 끝! Oh, smells good. 오. 가마솥의 깊은 맛은 특히나 스메더스 씨가 푹 빠져있는 맛입니다. 가마솥 잘 샀어. 무슨 할아버지처럼 얘기하는데 한국 무슨 70, 뭐 80. 할아버지 같습니다. 나무 가져와서 불 피우고 오래 끓이고 하는 거 하면 또 맛있는 것 같아. 이렇게 하면 기대돼요. 그나저나 두 분은 어떻게 만나셨어요? 사진작가로 활동하던 스메더스 씨, 작업을 도와주던 성은 씨와 사랑에 빠져 2008년 결혼을 했습니다. 평범하게 아파트 생활을 하다 시골 생활을 꿈꾸던 스메더스 씨의 요청으로 재작년 겨울 이곳으로 왔습니다. 뭐 아파트 편하긴 편한데 뭐 그렇게 계속 살면은 좀 재미없어. 맞아요. 전 아파트로 가자고 했거든요. 때마침 또 여기 보던 아파트가 괜찮은 전세가 하나 나와서 가계약이니까 이거 뭐 저기 하고 가자고 했더니 싫대요. 아하, 그렇게 된 거군요. 그나저나 보쌈은 다 됐을까요? 오, 와, Smells good. 잘 익은 것 같습니다. 오케이. 오호, 아유, 제가 침이다. 하하, 예, 맛있겠습니다. 니들도 먹고 싶지? 냄새 맡았네. 이야, 윤기가 자릅니다. 각종 채소까지 정말 푸짐하게 한 상 차려졌습니다. 이거 고기 위에 넣고 오호, 쌈장. 여기 쌈장도 넣고 그리고 김치를 넣고 싶으면 김치? 그래. 그다음에 이렇게 사서 넣어. 우와, 제대로 드십니다. 예. 그런데 맛있는 냄새를 참지 못한 또 진입자. 아니, 진입 딱. 오, 예. 혼자서 나가버리나요? 아니죠. 노아가 처리합니다. 진짜 깜짝 놀랐잖아. 이렇게 시골에서의 삶을 좋아하는 스메더스 씨. 집에서 일만 하는 게 아니죠. 대구의 한 대학에서 학생들에게 사진을 가르치고 있는데요. 하지만 이렇게 집에만 덜어하면 영락없는 일꾼, 농사꾼입니다. 여기부터 다시 빼서 그쪽으로. 그렇게 해야 좋겠는데? 보통 일 안 했는데. 보통 일 아닌 것 같다. 밭에도 그래서 길이 있으면 참 편하겠다. 비 올 때도. 입으로만 일하는 아내. 아치로 이렇게. 역시 손벌이 돼서 움직여야 하는 사람은 바로 일꾼, 농사꾼 스메더스 씨입니다.
행복하게. 그 벽돌을 나를 생각하면서 지금 그러는 거야? 그런 것 같습니다. 예. 제가 봐도요. 예. 오. 아니 내가 주택으로 이사하고 싶어서 내가 다 해야 돼. 당연한 말씀. 텃밭에 이런저런 농사를 짓고 싶다는 스메더스 씨. 노아도 돕겠다고 나섰습니다. 감자, 당근 좀 많이 키웠으면 좋겠어. 어허. 감자 맛있어. 감자 구워도 삶아도 음식에 넣으면 다 맛있어. 다음 날 어딘가로 향하는 스메더스 씨 가족. 그런데 누구시죠? 자, 노아 잘 봤어요. 이야, 바로 노아 외할아버지이십니다. 장인 어른은 몇 년 전 귀농에 전원 생활을 하고 계시는데요. 아직 초보 농사꾼인 스메더스 씨, 장인 어른께 농사의 한 수를 배우러 왔습니다. 이걸 이렇게 고루고루 뿌려놓은 다음에 이걸 이렇게 파요, 땅을. 아하, 그래, 이렇게 뒤져. 이렇게 자세 나오시네요. 네, 해봐. 네, 그래 해봐. 삽질하는 것부터 다시 배우는 스메더스 씨. 괜찮아요. 근데 영 장인 어른 표정이 시원치 않습니다. 아니, 그냥 이거 하지 말고 안팎에 이래가 시각을 썩히게. 자, 아셨죠? 이제 그냥 이래가지고 그냥 못 심잖아. 그러니까 요게 이제 망을 지운 게 이렇게 줄을 치고 이래가지고 모양을 만들어. 삽 이렇게 그 다음에 씨를 조금씩 뿌리고 이렇게 그 다음에 다 뿌린 다음에 이렇게 섞으면 돼요. 그렇죠. 그렇게. 아하하, 잘합니다, 스메더스 씨. 자, 이제 진짜 실전 돌입해 봅니다. 집으로 돌아온 부부, 이번엔 성은 씨도 함께 팔을 걷어 붙였는데요. 어허, 예. 바디랑도 만들고 제법 반 모양이 갖춰져 갑니다. 첫 작물은 스메더스 씨가 좋아하는 감자. 싹이 난 감자를 이렇게 잘라서 심어줍니다. Mashed potatoes. 감자 샐러드. 감자 하나마다 음식 하나. 벌써 신났습니다. Hash browns. 감자라스. 맛있는 채소 기대돼요. 저도 기대가 됩니다. 과연 스메더스 씨의 텃밭은 무사히 수확물을 얻을 수 있을까요? 일 년 만에 다시 찾은 대구 복무동. 야, 그런데 여기 눈 참 많이 안 오는 곳인데 올겨울에 눈이 제법 왔네요. 그나저나 노아는 잘 있나? 노아야. 안녕하세요. 노아야. 잘 있네요. 예. 아이고. 아주 그냥 눈싸움 삼매경. 네, 아이고. 걔도 신나고 난리 났습니다. 역시 노는 사람을 이렇게 신나게 즐겁게 만듭니다. 손는 너야 눈 오니까 어때요? 눈싸움 저하고 같이 하고 있는데 좋아요. 조금씩 오는데 조금씩 오는데 뭐 이번 올해는 좀 많이 왔어요. 같이 개. 정말 예 개판입니다. 너무 신났어요. 눈싸움에 빠져 있는 사이에 천방지축 경공들 허니와 진이가 집을 뛰쳐 나갑니다. 어떡해요? 허니! 부랴부랴 성은 씨가 따라가 보지만 어이구, 하하, 벌써 저기까지. 야, 정말 대단하다. 자주 이렇게 탈출하나요?
아니요, 계속 묶어놓으니까 지금 개 탔어요. 완전. 개 탔어요. 아, 좋아. 예, 숨찹니다. 그나저나 이놈들 어디로 간 걸까요? 저기 있다. 어디? 저기 저수지 건너편까지 정말 빠릅니다 이 녀석들. 어디 갔는데? 이쪽으로 왔어. 그러니까 우리 찢어져가지고 나는 이쪽으로 갈게. 여보는 이쪽으로 가서 이렇게 가서 찾아보자. 아이고 그 산을 또 올라갈 수도 있어. 이거 어떡해요? 내가 갔어. 아이, 얘들아 제발 저쪽에서 제발 돌아와라. 환희야! 야, 온다. 아 같이 있어. 같이 있어. 같이 친다. 애타게 부르는 소리에 과연 올까요? 안해! 미니! 들었네요. 들었어. 자 건너. 다행이다. 예, 돌아옵니다. 돌아왔어요. 그런데 허니, 찐이, 몰골이 세상에. 아이고. 셋, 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 셋. 안 찾았으면 아마 칠성시장에 갔었을 수도 있어. 그러게요. 정말 큰일 날 뻔했습니다. 잘 지내셨어요? 보시듯이. 여전히 정신없네. 네. 정신없어, 정신없어. 평소에 아들 둘 때문에 죽겠는데 요거는 이제 딸들까지 막 난리. 네. 효도 씨, 수염이 없어졌네요. 그러네요. 세상에 후덕한 아저씨에서 청년이 됐습니다. 저는 깔끔해서 더 좋아요. 근데 사람들은 길을 해요. 그래 더 정감 있어 보인다고. 아이고, 다시 만나도 여전히 정신이 없습니다. 예, 이래야 노안해지요. 1년 만에 다시 보는 반가운 노안의 시골집. 그동안 별일 없었겠죠? 그나저나 텃밭은 어떻게 됐을까요? 자, 보여드릴게요. 오호, 짜잔. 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 뭐였니? 브로콜리요. 그냥 이야, 우와. 가을쯤에 심었는데 벌써 이렇게 컸어요. 자, 와, 세상에 정말 큽니다. 그죠? 어때? 건강하네. 뿐만 아닙니다. 지난해 가을 심어두었던 당근도 아직 땅 속에 묻혀 있다고 합니다. 어디 볼까요? 당근? 과연? 하하! 온 땅에 묻혀 있지만 이 당근 맞네요. 얼었어. 응? 맛있어요? 당연히지. 당근이지. 예. 그렇게 지난해 노안에는 제법 여러 가지 작물들을 재배해 수확의 기쁨을 누렸습니다. 이거 우리가 농사 지은 당근입니다. 그렇게 노래를 불렀던 감자 농사도 풍년이었고 방울토마토, 배추, 가지, 오이 등등 정말 많은 채소들이 이 텃밭에서 났다는군요. 대단합니다. 어허. 이 매달려 있는 게 뭐예요? 아, 이게 무청인데요. 그 무 위에 잎하고 줄기 부분이에요. 이게 말렸다가 이렇게 겨울에 먹으면 굉장히 좋다네요. 섬유질도 많고. 약도 안 뿌렸어요. 그렇게 1년 내에 지은 농작물들이 아직까지 노안의 식탁에 그대로 오르고 있습니다. 자, 시골살이 어느덧 1년 남짓 살아보니 어떻습니까? 365일 캠핑이에요. 집이 이제 좀 오래되다 보니까 아무래도 좀 불편해요. 뭐 난방도 그렇고 여러 가지로. 수확의 뿌듯함도 있지만 아무래도 낡고 오래된 시골집이다 보니 불편함도 있다네요. 게다가 동네엔 재개발이 시작되고 있어
남아있는 시골의 모습도 빠르게 변하고 있는데요. 노안에도 조만간 이사를 결정해야 한다는군요. 이해해요. 저도 여기 1년 동안 살아봤으니까 쉽지 않아요. 아파트 가면은 저는 좀 많이 슬플 것 같아요. 하하, 오랫동안 꿈꿔온 시골 주택에서의 생활이었던 만큼 애착도 많이 가고 이사를 생각하면 아직은 아쉬움도 남는 스메더스 씨입니다. 아니 거기가 춥잖아요. 어? 거기가 그늘이 져서 춥잖아. 그러니까 여기 이제 햇빛이 잘 드니까 이쪽으로 옮기고 병아리도 같이 이제 진행해주자. 이를 그 말은 쉬워요. 닭장을 옮기자는 말씀입니다. 그 예, 말은 쉬워요. 쉽지. 보자. 일이 어떻게 어렵지요. 될지. 그렇죠. 벼랑간 이사를 가게 된 암탉과 수탉 부부. 이게 웬일이래? 가. 좋아요. 영문도 모르고 당하기는 수탉도 마찬가지. 반항도 해보지만 이사 결정은 이미 났습니다. 자, 나가. 그늘진 곳에 있어서 좀 추웠던 닭장을 햇볕이 잘 드는 벽 쪽으로 옮기는데요. 아내 성은 씨가 뭔가 생각이 있어서겠죠? 알을 많이 놔둬놓고. 그래. 강제 이사였지만 따뜻한 햇살에 닭들도 새 집을 좋아하는 것 같습니다. 그동안 추워서 실내에 있었던 병아리들도 밖으로 집을 옮겼습니다. 병아리 치고는 큽니다만, 예. 아니 넘을 써놨자 101호 102호. 그거 괜찮다. 어? 아 일찍이니까. 101호 102호. 닭들이 사는 아파트인가요? 네, 101호. 그리고 102호. 그러니까 사람도 집을 옮겨낸다. 집을 우리도 옮겨도 돼. 아파트. 내 생각에는 이 동물들이 햇빛 받으니까 더 행복한 것 같은데. 아파트 가면 햇빛 더 많이 받을 수 있어. 고층으로 가면. 이것보다 안 돼. 난 햇빛 더 많이 받고 싶어. 나도. 이사 가는 게 뭐 이해하는데 좀 이것보다도 좋은 주택으로 이사 갔으면 좋겠어. 그런 수리 없이. 그리고 하늘 진이 좀 풀어놓을 수 있는 집 좋아요. 지금 3명이고 뭐 앞으로 더 생길지 아니면 여기 계속 그대로일지는 모르겠지만 좀 안정이 돼서 좀 편안했으면 좋겠어요. 예. 가족이 더 생긴다는 건 노아 동 동물일지 뭐 사람일지. 노아 동생이면 더 좋겠네요. 언제나 시끌벅적 웃음이 넘치는 노아네. 계속 시골에서 살게 될지 아니면 아파트로 갈지 아직은 모르지만 어디를 가든 지금처럼 웃음이 떠나지 않는 가족이길 바랍니다. 안녕!